ఇది వచ్చేసి మొత్తం ఫ్రిడ్జ్ సార్ ఇది. ఇది ఫ్రిడ్జ్ అండ్ ఇది ఫ్రీజర్. ఇదైతే కామన్గా ఉంటాయి ప్రతిదానికి. దీని ఒకటి మ్యాజిక్ జోన్ ఇది. ఓకేనా. సో దీన్ని మాత్రం నాకు డిఫరెంట్ కన్వర్ట్ చేసుకోవచ్చు. ఇదైతే ఇది నార్మల్ ఫ్రిడ్జ్ లా ఉండిపోతుంది, ఇది ఫ్రీజర్. ఇది ఫ్రిడ్జ్ ఉండిపోతుంది, ఇది ఫ్రిడ్జ్ లా ఉంటుంది. దాన్ని కన్వర్ట్ చేయరాదు. మ్యాజిక్ మాత్రం మీరు అన్ని రకాలు కన్వర్ట్ చేసుకోవచ్చు. ఓకేనా. మ్యాజిక్, ఫ్రీజర్, ఫ్రిడ్జ్. సో సెట్టింగ్ అనేది ఇక్కడ నుంచి మనం కంట్రోల్ చేయాల్సి వస్తుంది. ఇది ఫ్రిడ్జ్. ఓకేనా. ఇక్కడ ఈ బటన్ టచ్ చేసిన కొద్ది చేంజ్ అవుతుంది. ఇప్పుడు లాక్ ఉంది, అన్లాక్ లాంగ్ ప్రెస్ చేయండి. ఓకే. సో 4 అనేది నార్మల్ టెంపరేచర్ సార్. ఇది 1 అనేది హై టెంపరేచర్. ఓకేనా. ఇది ఆఫ్ అయిపోయింది. ఓకేనా. 9 degrees ఆఫ్లో చేసుకోవచ్చు. ఇది ఈ ఫ్రిడ్జ్ ఆఫ్ అయిపోయింది. దీంట్లో మాత్రం మీరు స్టోర్ చేసుకోవచ్చు ఒకసారి. ఇది ఫ్రిడ్జ్ కన్వర్ట్ చేసేసుకొని కూడా మీరు ఫ్రిడ్జ్ డీ ఫ్రిడ్జ్ అట్లా చిన్న కూడా వాడుకోవచ్చు, అట్లా కూడా వాడుకోవచ్చు. సో ఇప్పుడు 9 అనేది లోయెస్ట్ కూలింగ్ ఇది. మీడియం వచ్చేసి 4-5 అనేది నార్మల్ సరిపోతుంది. సో 5 పెట్టేద్దాం. ఓకేనా. ఇందులో కూడా -18 అనేది నార్మల్ టెంపరేచర్ అనేది డిఫాల్ట్ ఉంది. ఇంకా మనం మాన్యువల్గా మార్చాలంటే కూడా మార్చుకోవచ్చు. ఇది హైయెస్ట్ కూలింగ్. ఇది 24 హైయెస్ట్. ఓకే. -24 అనేది లోయెస్ట్. సో ఇది కూడా 18 పెట్టేసుకుంటే సరిపోయింది అంతే. ఓకేనా. ఇది నార్మల్ టెంపరేచర్ చేంజ్ చేయడం. ఇది మ్యాజిక్. దీన్ని మార్చుకోవచ్చు మనం. ఓకేనా. సో 3 ఇప్పుడు ఇది ఆల్రెడీ ఫ్రిడ్జ్లో ఉంది ఇప్పుడు. ఓకేనా. ప్లస్ అనేది ఫ్రిడ్జ్, మైనస్లో ఉంటే అది ఫ్రీజర్లో అయిపోతుంది. మైనస్ ఇప్పుడు కన్వర్ట్ అయిపోయింది, ఫ్రీజర్కి వచ్చేసింది. సో ఇప్పుడు తగ్గించిన కొద్ది పెరుగుతుంది. ఎంత తగ్గించుకున్నా అంత ఫ్రీజర్ ఎక్కువ అవుతుంది. ఐడియా ఉంది అట్లా. టచ్ చేసిన కొద్ది అంతే కన్వర్ట్ అటు అవుతుంది, ఇటు వెళ్ళిపోతుంది. మళ్ళీ -18 వరకు కన్వర్ట్ అవుతుంది, ఫ్రీజర్ అవుతుంది. మళ్ళీ 5 degrees దీంట్లో అవుతుంది. ఓకేనా. సో అట్లా సింపుల్గా. ఇది లాక్. ఇక ఎవరైనా చేంజ్ చేయకుండా లాక్ అంటే లాక్ కూడా చేసుకోవచ్చు. ఓకేనా. అండ్ ఇది వైఫై అవసరం ఉంటే వైఫై వాడుకోవచ్చు. ఇది ఆటో సెట్ పెట్టేసుకున్నాడు మన టెంపరేచర్ బట్టి ఇది అయిపోతుంది. ఇంకోటి దీన్ని లాంగ్ ప్రెస్ చేస్తే కూడా హాలిడే అని ఉంది. హాలిడే అంటే ఇప్పుడు నువ్వు వెళ్తున్నారు అనుకోండి, మీరు అప్పుడు అది సెట్ చేసి వెళ్ళిపోవచ్చు. అది టర్బో ఐసింగ్. ఇది ఫాస్ట్ ఐసింగ్ అంటే అది యూజ్ అవుతుంది మీకు. ఓకే. ఇది సింపుల్. బయటకు వచ్చి వాటర్ ఫిల్ చేసుకొని మళ్ళీ క్యూబ్స్ అనేవి వచ్చేస్తాయి.